안녕하세요, 하모니 여러분. 좋은 아침입니다. 상담을 하다 보면 찬바람이 부는 가을이 시작할 때 어김없이 목이 간질간질하면서 토할 듯이 나오는 기침 때문에 고생하는 사람들을 많이 만납니다. 감기도 아닌데 왜 이럴까? 찬바람만 맞으면 목이 꽉 막히는 느낌이 들어요. 이런 말을 자주 하시죠. 그런데 막상 병원에 가면 아무 이상이 없다고 하기에 더 답답하다고들 하시죠. 사실 그건 몸에 무슨 이상이 있어서가 아니라 너무 예민하게 깨어있는 신경의 반응이에요. 그 이름은 바로 미주신경입니다. 미주신경은요, 뇌, 즉 연수에서 시작해서 목, 심장, 폐, 위장까지 이어지는 긴 생명의 통로예요. 숨쉬기, 삼키기, 말하기, 소화하기, 이 모든 생명활동의 리듬을 조율하는 조용한 지휘자죠. 그런데 찬 공기가 목으로 스며들면 이 미주신경이 순간적으로 긴장합니다. 기도가 차가워졌어! 위험해! 하고 감지한 뒤 폐와 성대 근육에 급히 신호를 보내요. 그래서 우리는 본능적으로 기침을 내뱉으며 찬 공기를 몰아내려는 반사작용을 하게 됩니다. 몸은 그저 나를 지키려는 거예요. 하지만 미주신경이 너무 예민해져 있을 때는 아주 약한 바람에도 과하게 반응을 해요. 스트레스, 피로, 불안, 수면 부족, 카페인 과다처럼 교감신경이 늘 켜져 있는 사람일수록 미주신경은 더 쉽게 놀라고 긴장합니다. 그래서 찬바람뿐만이 아니라 에어컨 바람, 냄새, 심지어 말할 때의 공기 흐름에도 기침이 나오는 거죠. 이건 단순한 기관지 문제가 아니라 자율신경계의 불균형이 목으로 드러나는 신호입니다. 체액과 혈액을 채워주어 점막을 촉촉하게 해주고 외출할 때는 목을 감싸주는 머플러 하나, 그리고 숨을 천천히 들이쉬며 내쉬는 복식호흡 등의 미주신경은 조금씩 안정됩니다. 괜찮아, 이제 위험하지 않아, 몸이 이렇게 느낄 수 있도록 해주세요. 기침은 결코 나쁜 게 아닙니다. 몸이 스스로를 지키려는 작은 방어의 표현이에요. 다만 그 반응이 너무 자주, 너무 강하게 나타날 때 몸이 쉬고 싶다라는 신호로 받아들여 주세요. 피곤의 지속은 코티솔이라는 호르몬이 보내는 신호입니다. 코티솔은 부신에서 분비되는 스트레스 조절 호르몬인데요. 우리가 아침에 눈을 뜨게 해주고 찬바람을 맞아도 체온을 유지하게 해주며 갑작스런 자극 앞에서도 몸이 무너지지 않도록 버텨주는 하루의 관리자이자 생존 에너지의 원천이죠. 하지만 이 코티솔이 너무 오래, 너무 자주 동원되면 부신이 점점 지칩니다. 이 상태를 우리는 코티솔 고갈이라고 부르죠. 몸이 여전히 움직이긴 하지만 더 이상 예전 같지 않고 자주 지치죠. 그 결과 작은 자극에도 미주신경이 과하게 흥분하고 기침이나 구역 같은 반사가 자주 일어나며 머리는 막지 않고 아침에 일어나기도 힘들고 밤에는 쉽게 잠들지 못하는 일이 생깁니다. 이건요, 몸이 게을러진 게 아니라 호르몬이 고갈되었다라는 신호임을 알아차리셔야 해요. 더 이상 달리지 말고 쉬어달라는 신호인 거죠. 단순히 누워있는 휴식이 아니라 혈액을 채우고 체액을 채워서 코티솔을 채워달라는 시도인 것입니다. 한번 여러분, 오늘도 마음은 느껴주고 생각은 질문하며 몸은 보살피는 좋은 하루 되세요. 마생몸 청진!